ఏపీ డిప్యూటీ సీఎం నారాయణ స్వామి తన పెద్ద మనసు చాటుకున్నారు. ఓ సామాన్యుడి కోసం ప్రోటోకాల్ను పక్కన పెట్టి మరీ అందరితో శభాషాన్ని పెంచుకున్నారు. దసరా కావటంతో నారాయణ స్వామి మంగళవారం విజయవాడ ఇంద్రకీలాద్రిపై దుర్గమ్మను దర్శించుకునేందుకు వెళ్లారు. ఈలోపే సామాన్య భక్తులు కూడా పక్కనే క్యూ లైన్లో నిలబడి అమ్మవారి దర్శనం కోసం వేచి చూస్తున్నారు. భక్తుల్లో ఓ అంధ వ్యక్తి అమ్మవారి దర్శనం కోసం వేచి ఉన్నారు. అప్పటికే 5 గంటల పాటు క్యూ లైన్లో వేచి ఉన్నారట. అతడి ఇబ్బందిని గమనించిన డిప్యూటీ సీఎం వెంటనే తన సిబ్బందిని పంపించి అతన్ని తన వెంట దర్శనానికి తీసుకెళ్లారు. దీన్ని ప్రధాన నవరత్నాల్లో మంది వచ్చి ఇది పెద్ద సమస్యగా తీసుకున్నారు ఆయన. ఎందుకంటే మహిళలకు కానుక ఇచ్చారు. ఎటువంటి పరిస్థితుల్లో కూడా ఈ మద్యపాన నిషేధాన్ని దశల వారీగా అమలు జరపాలని కార్యక్రమం వారు తీసుకోవడం జరిగింది. వారు ముఖ్యమంత్రి అయిన వెంటనే దీన్ని ఒక భగవద్గీతగా, ఒక బైబిల్గా, ఒక ఖురాన్గా ఈ నవరత్నాలు తీసుకొని ఆ నవరత్నం నుండి అంశమే మన మద్యపాన నిషేధం. దీన్ని దశల వారీగా ఎందుకు తీసుకున్నారంటే ఒకే పర్యాయం పూర్తిగా నిషేధిస్తే చాలా జబ్బులు వస్తుంది. ఎందుకంటే డాక్టర్లు కూడా ఇక్కడనే ఉన్నారు. ఎక్కువ జబ్బులు వస్తుంది, రకరకాలైన సైడ్ ఎఫెక్ట్స్ వస్తుంది. కాబట్టి దీన్ని దశల వారీగా తీసుకోవడం జరిగింది. జగన్మోహన్ రెడ్డి వారు అమ్మవారి దర్శనం తర్వాత మళ్లీ బయటకు పంపించే వరకు సిబ్బందికి చెప్పి జాగ్రత్త తీసుకున్నారు. ఆ భక్తుడు శ్రీకాకుళం జిల్లాకు చెందిన వ్యక్తి కాగా భవానీమాల ధరించి విరమించేందుకు దుర్గమ్మ సన్నిధికి వచ్చారు. నారాయణ స్వామి తన ప్రోటోకాల్ను కూడా పక్కన పెట్టి పెద్ద మనసుతో సామాన్య భక్తుడిని తనతో పాటు తీసుకెళ్లి మానవత్వాన్ని చాటుకున్నారు. డిప్యూటీ సీఎంపై భక్తులతో పాటు అందరూ ప్రశంసలు కురిపిస్తున్నారు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి లేటెస్ట్ వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.